رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا نحن نزلنا الذكر وإنا له لحافظون. صدق الله مولانا العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: تبرك بالقرآن فإنه كلام الله تعالى وخرج منه، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, আজিয়ার এই বার্ষিক সভার নিসবতে রামু উপজেলার অন্তর্গত গর্জনিয়া ফকিরপাড়া দারুল কোরআন মাদ্রাসা হেফজখানা ও এতিমখানার বার্ষিক দ্বীনি মাহফিল উপলক্ষে আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গরি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, যা বয়ান অইয়ে, সামনে অল্প যা বয়ান অইবো, আঁরা বেগ্গুনরে সে মোতাবেক আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। যেহেতু এক্কান মাদ্রাসার জলসা, কোরআনি কেন্দ্রর জলসা, সেই হিসাবে কোরআনে মজিদর মর্যাদা এবং গুরুত্ব সম্পর্কে সংক্ষিপ্ত কিছু হতা হইবাল্লাই এরাদা গরি। وما توفيقي إلا بالله عليه توكلت وإليه أنيب. পৃথিবীত যুগে যুগে যত নবী রসুল আল্লায় দুনিয়াত ফাটাইয়ে, সমস্ত নবী রসুলগণের নবুয়ত এবং রেসালতের সত্যায়িত প্রমাণল্লাই কিছু মুজেজা, অলৌকিক ঘটনাবলী আল্লায় নবী অলরে দান গরি। আবার আল্লার এক্কান নিয়ম দে, যেই যুগত যে জিনিসর প্রচলন বেশি, এই যুগত নবী যিবা ফাটাইবো, নবী ইবারে মুজেজা দিবো দে, এই যুগত প্রচলন আছে দে জিনিস ইনল্লা মিলাইয়েরে। কিয়া? মুজেজা দিয়া ফরেদ্দে কিয়ল্লাই? মুজেজার উদ্দেশ্য কি? আকিদার উগ্গো কিতাব শরহে আকায়েদে নসফি, সেই কিতাবত মুজেজার উদ্দেশ্য লেহেদ্দে إظهار صدق من ادعى أنه رسول الله। যারা আল্লার রসুল দে ইয়ান দাবি গরের, তারার রেসালতর সত্যায়িত প্রকাশ গরিবাল্লাই আল্লায় কিছু অলৌকিক ঘটনা নবী অলর মাধ্যমে প্রকাশ গরে। যেমন হযরত ঈসা আলাইহিস সালাতু ওয়াস সালামরে আল্লায় যেই যুগত ফাটাইয়ে, এই যুগ ইয়ান অইয়ে দে ডাক্তরি যুগ। মানুষে মনে গরে দে ডাক্তরি বিদ্যা যাত্তুন আছে, ইতে পৃথিবীর শ্রেষ্ঠ মানুষ। এতাল্লাই ঈসা পয়গম্বররে আল্লায় এমন কিছু মুজেজা দিয়ে দে, যিন তামাম পৃথিবীর ডাক্তর একত্রিত অই ন ফারে, ঈসা আলাইহিস সালামে আত বোলাই দিলেই ফারে। সুবহানাল্লাহ ন হইবা? আচ্ছা, দুনিয়ার ডাক্তর বেগ্গুন এক অই গেলে মরা মানুষ জিয়াতা গইত্তে ফারিবো না? হ্যাঁ? ফাইত্তো ন। কিন্তু আল্লায় ঈসা পয়গম্বররে এমন এক মুজেজা দিয়ে দে, وأحيي الموتى بإذن الله। মৃত মানুষরে যদি قم بإذن الله হই লাডি ইবা বাজাইলে মত্তর মানুষ ইবা আল্লাহু আকবর হইয়েরে থিয়াই গিয়ে, জিয়াতা অই গিয়ে। সুবহানাল্লাহ। একেবারে মাতৃগর্ভর অন্ধ। মার ফেডত্তু ফরি গিয়ে তো ইতে দুনিয়াই হইল্লা ন দেহে, আঁধা। দুনিয়াত সমস্ত ডাক্তর বেগ্গুনে চিকিৎসা গরি তার চোগর জুতি ফিরাইত ন ফারে। ঈসা আলাইহিস সালাম এক্কা গরি এনগরি আত বোলাই দিয়ে মত্তর তার চোগ ভালা অই গিয়ে। ইন বেগ্গিন গরেদ্দে ঈসা আলাইহিস সালামে ফিস কি? ফিস হটিয়া? ফিস অইয়ে দে শুধু উগ্গো কলমা ফরন, لا إله إلا الله عيسى روح الله। এই কলমা ইবা ফরাই ফরাই ঈসা আলাইহিস সালামে এই যুগর আঁধা, কুরুশ বিয়ারাইম্মা, উন বেগ্গুনরে কলমা ফরাই ফরাইয়েরে বেগ্গুনরে ভালা গরি দের। শুধু তা নয়, ঈসা আলাইহিস সালামর আরেক্কান মুজেজা আছিল দে, وأنبئكم بما تأكلون وما تدخرون في بيوتكم। মানুষ উগ্গো যদি ঈসা আলাইহিস সালামর সামনে আইয়ে, ইবা কি হাইয়েরে আইস্যে, ইয়ান ঈসা আলাইহিস সালামে হইত ফাইত্তো। এতল্লা কিয়ে আইয়েরে যদি ইসারে সামে হয়, হজুর আজিয়া ঘরত্তুন ফুলো কুরমা ইন হাইয়ে আইদ্দে। ইসারে সামে হদ্দে ফাডা ঘর আদ্দে না। তুই আলুর চাটনি দে ডেইল হাইয়ে দে। ইয়ান ঈসা আলাইহিস সালামে ধরিত থাইকতো, হইত থাইকতো। শুধু ইয়ান ধরিত থাইকতো দে ন। وما تدخرون في بيوتكم। ঘরর মইধ্যে হানা কি আছে, ইন ঈসা আলাইহিস সালামে হইত থাইকতো। কিরে, ওই কি মাইনষে আঁর হতা ন বুঝের ন হনো? এক্কা সুবহানাল্লাহ, আলহামদুলিল্লাহ হইয়ো না ওয়া। وما تدخرون في بيوتكم মানি ঘরর ভিতর হানা কি লুকাই রাইক্যে ইয়ান হনে জাইনতো? ঈসা আলাইহিস সালামে। এহন বেইন্নে ফুরকানিয়াত যাইতে ফোয়া আইস্যে। ঈসা আলাইহিস সালামে ফুরকানিয়া ছুটি দিবার আগদি গরি ফোয়াউনরে ডাইয়েরে হয় দে, এই, কে? তোর মা ঘরর মইধ্যে তৃতীয় নম্বর আলমিরার থাকর মইধ্যে উগ্গা আপেল রাইক্যে, যাইয়েরে ইবা হাইস গই। আর একজনরে হদ্দে কে, মাচার মইধ্যে ফোয়ানা মাছ আছে ভাইজ্জা। তুই যাইয়েরে ইন তুয়াইস। আর ফোয়ায় যাইয়েরে বলে মারে হর, "আম্মা আপেল দে।" এই নাই ওডা আপেল, হালিয়া হাই ফেলাইয়্যে দে, উগ্গা আছিল দে ইবা। হদ্দে না আর উগ্গা আছে, আলমিরার 3 নম্বর থাকত। ও মারে, তুই কেনে হইত ফাইল্লি? হদ্দে আঁর হুজুরে হইয়্যে দে। আল্লাহু আকবার। এহন এন গইত্তে গইত্তে ঘরর জিনিস বেগ্গিন যেত্তে ফোয়ালরে হাবাই ফেলার, এলাকার মাইনষে সিদ্ধান্ত লইয়্যে দে হদ্দে ফোয়ার মাদ্রাসাত ন ফাটাইয়ুম। ফোয়ার মাদ্রাসাত ন ফাটাইয়ুম, ফুরকানিয়াত ন ফাটাইয়ুম। বেগ্গুনরে রুম এক্কানত বাঁধি বাঁধি তালা মারি রাইক্যে। ঈসা আলাইহিস সালামে হদ্দে আজিয়া এতন অই যার গই দে ফোয়াল ফুরকানিয়াত ন আইয়ের কে। আঁডি আঁডি যাই চাইয়্যে ফারা উজু। এডে দেহের দে ফোয়া উগ্গা ন দেহের। হদ্দে ও তোঁয়ারার ফোয়া হডে? হদ্দে নাই। হডে হইদ্দে? হয় বেড়াইতে গিয়ে। তো এডে ঘর এক্কানত তালা মারা দেহা যাদ্দে, ইয়ান কিয়র ঘর? হদ্দে হদুন শুয়র। ঈসা আলাইহিস সালামে হদ্দে, মিছা হতা ন হইস। আরল্লা বাজি উজি ফিরল্লা মস্কারি ন গরিস। শুয়র অই যাইবো দে ডাইরেক্ট, হারা হইলে হ ঘরত কে আছে দে। ইতারা তারফরেও হদ্দে শুয়র। ঈসা আলাইহিস সালাম যঅনর ফরে দরজা খুলি দেহের দে বেগ্গুন শুয়র অই গিয়ে। তফসিরে মুজাহিরিত কাজী সানাউল্লাহ পানিপত্তি রহমতুল্লাহ আলাইহি লেহেদ্দে, নবীর বদদোয়া ফরি এই এলাকার সমস্ত সন্তান বেগ্গুন শুয়োরে পরিণত অইয়্যে, নাউজুবিল্লাহ। আবার ঈসা আলাইহিস সালামর আরেক্কান মুজিজা আছিল দে, ইবা মেডি দিয়েরে চাম্বা বাঁদর বানাইতো। ফুঁড্ডি বানাইয়েরে এনে এভাবে আতত লই ফু দিলে মাত্তর ইবা for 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 উড়িয়েরে যাইতই। যেতন ফইয্যন্ত ঈসা আলাইহিস সালামর চোগত থাইতো, এতন ফইয্যন্ত উড়িতো। চোগত্তুন যেত্তে অদৃশ্য গায়েব অই যাগই, ইবা অটোমেটিক ফরিয়েরে মরি যাগই। ইয়ান ঈসা আলাইহিস সালামর, কোরআন শরীফত আছে দে। إني أخلق لكم من الطين كهيئة الطير فأنفخ فيها فيكون طيرا بإذن الله وأبرئ الأكمه والأبرص وأحيي الموتى بإذن الله وأنبئكم بما تأكلون وما تدخرون في بيوتكم إن في ذلك لآية لكم إن كنتم مؤمنين. হযরতে ঈসা আলাইহিস সালামরে আল্লায় এমন এক যুগত ফাটাইয়্যে, যেই যুগত সমস্ত ডাক্তরি বিদ্যা চলের, এমন কিছু মুজিজা ঈসা পয়গম্বররে দিয়্যে, যিন তামাম পৃথিবীর ডাক্তর অলে ন ফারে, ইন ঈসা আলাইহিস সালামে ফারে। এতল্লাই আরেক রওয়ায়তর মইধ্যে আছে দে, কিয়া কিয়া ইবার ইসরাইলি রওয়ায়ত হইয়্যে। ঈসা আলাইহিস সালামর উগ্গা খাদেম আছিল ফোঁয়ারে। ঈসা আলাইহিস সালামত্তুন লাডি উগ্গা নাই নে? ঈসা আলাইহিস সালামর লাডি। তো হনো উগ্গা মরা মানুষ জিয়াঁতা গরা ফইল্লে ঈসা আলাইহিস সালামর লাডি ইবা বাজাইয়েরে এন হইতো, "قم بإذن الله।" এনগরি বাড়ি মাইল্লে মাত্র ইবা থিয়াই যাইতো। খাদেমে হদ্দে, লাডি ইবাত কি আছে হনে হইবো? কি অষুধ আছে আল্লায় জানে। এহন ইবা বাজাইলে কে মরা মানুষ জিয়াঁতা অই যারগই? হদ্দুর যঅনর ফরে ঈসা আলাইহিস সালামে হদ্দে, উডো, আঁই তো এক্কা জুরার, ঘুম যাইর। ঈসা আলাইহিস সালামর ঘুম আছিল দে এইল্লা, বালুশও ন আছিল, কিনকিনি টান দি। ঈসা আলাইহিস সালামর তো সম্পদ আছিল দে দুইয়ান, উগ্গা ফিয়ালা আর উগ্গা বালুশ। দুনুয়া লইয়েরে সফর গরের। হদ্দুর যাইয়েরে দেহের দে মানুষ উগ্গা কিনকিনি টান দি ঘুম যার। ইল্লা বউত মানুষ রমজানত মসজিদর মইধ্যে ঘুম ন যায়, ভালা লই যায় নে? কিনকিনি টান দিবা, নিক্কে ঘুম যাইবে। তো ঈসা আলাইহিস সালামে হদ্দে ঘুম যাইবাল্লা বালুর সব বউত যে শুনে না, এডে তো বালুর ন লাগে, বালুর সব ফেলাই দিয়ে। আর এক্কা হদ্দুর যাইয়েরে দেহে দে মানুষ উগ্গা ফানি হাদ্দে, আতে কুশ হাডি। ইবা হদ্দে ফানি হাইবাল্লা তো ফিয়ালাও ন লার। শুন শুন না, ইবা বউত দে ফিয়ালা ইবা ফেলাই দিয়ে, কিছু নাই। ঈসা আলাইহিস সালামে হাদেমরে হদ্দে, আঁই এক্কা ঘুম যাই, লাডি ইবা ইয়ত থক, তুই সময় গর। হতাম বাদে গই আঁরে ডাহিস, ঘন্টা 2 ঘন্টা ফরে। ঈসা আলাইহিস সালাম ঘুম গেইয়ে, লাডি রাহি। ইতে হেন গরি লাডি ইবা লইয়েরে ফারাত গেইয়ে। যাইয়েরে হদ্দে, ও এডে হনো অসুইক্কে মানুষ টানুষ আছো না, বিয়ারাইম্মা? ও কিয়ল্লা? হদ্দে আঁর লাডি ইবা দি বাড়ি মাইল্লে বিয়ারাইম্মা গম অই যাইবো। যুনরে ডাক্তরে গম গরি ন ফারের, উনরে আঁর লাডিয়ে গম গরিবো। কেইতে মনে মনে ইজতেহাদ গরেদ্দে নিজে নিজে, হদ্দে আঁর হুজুরে বাড়ি মাইল্লে মরা জিয়াঁত অইলে, আঁই বাড়ি মাইল্লে বিয়ারাইম্মা আরাইম্মা ন অইবো না? তো ফারার মইধ্যে মানুষ যুনরে ডাক্তরে গম গরি ন ফারের, হাসপাতালত্তুন জোয়াব দি ফেলাইয়্যে, উন ঘরত ফরা ন, বেগ্গুনরে ছেঁচরে ছেঁচরে এক্কান মাঢত আইন্যে, 10-12 জন অইবো। ইতে যিবা বাড়ি মারে ইবা মরি যাগই। মাইনষে ইতারে ঘিরি ফেলাইয়্যে, ধরিয়েরে ফিছে আত মুরাই বাঁধি, এদিন কেন গইল্লি দে, এতদিন তো আঁর বাফর নিয়াস আছিল দে ভালা আছিল, তুই তো ইয়া বেমার অইলাইয়্যস। ইতারে বাঁধি রাইক্যে। ঈসা আলাইহিস সালাম ঘুম ফাতিল উডি দেহেদ্দে হাদেমও নাই, লাডিও নাই। হডে গেইয়্যে? দেহেদ্দে ফারার ইক্কেত্তু উজরত। ঈসা আলাইহিস সালাম এডে যাইয়েরে দেহেদ্দে লাডি এডে আছে, হাদেম বাঁধা। হদ্দে ও কেন দে, হদ্দে হুজুর ইবা সয়া। বিয়ারাইম্মা গম গরিবো হইয়েরে আঁর বাফরে তো মারি ফেলাইয়্যে। তো ঈসা আলাইহিস সালামে ফুছার লদ্দে, কিরে ওডা তুই এনকা গইল্লি? তুই এনকা গইল্লি? হদ্দে হুজুর, আঁই চাইলাম দে অনে বাড়ি মাইরগেন দে এডে যদি মরা জিয়াঁত অই যাগই, আঁই বাড়ি মাইল্লে বিয়ারাইম্মা অসুইক্কে মানুষ বিয়ারাম ভালা ন অইবো না, ইয়ান এক্কা গরি ইজতেহাদ গরি দেরি। ঈসা আলাইহিস সালামে হদ্দে ওডা ইন কি লাডির বৈশিষ্ট্য নে, আত আঁরগান ন লাইবো না? লাডি অইলে অইবো না শুধু? আত আঁর ঈসার আতিয়ার ন লাইবো না? এই যুগর মানুষ অক্কলে মনে গরিগ্যে দে, সবচেয়ে দামি জিনিস অইয়্যে দে ডাক্তরি। আল্লায় ইয়াত্তু দামি জিনিস মুজেজা নবীরে দান গরি, এই যুগর লাই শ্রেষ্ঠ মানুষ রূপান্তরিত গরিগ্যে হযরত ঈসা আলাইহিস সালাতু ওয়াস সালাম। মুসা আলাইহিস সালামরে যে যুগত ফাঠার, এই যুগর মইধ্যে আছিল দে জাদু। যিবায় যত বেশি জাদুবিদ্যা জানে, ইবা মনে গরে দে ইবা বড় দামি মানুষ। এতল্লা মুসা আলাইহিস সালামরে আল্লায় মুজেজা দিয়ে দে কি? ইয়ো উগ্গুয়া লাডি। এই লাডি যিবা আছে, ইবা মুজেজা হিসাবে মুসা আলাইহিস সালামরে দিয়ে। হডে? তুর ফাআরত। হঁত্তে? মুসা আলাইহিস সালাম যেঁত্তে শুয়াইব আলাইহিস সালামর মাইয়া বিয়া গরি বউ লই আইযার গই, আবার হদ্দুর আইয়নর ফরে মুসা আলাইহিস সালামর ইস্তিরিয়ে, বউয়ে, আহলিয়ায়, ওয়াইফে, লাইফ পার্টনার, জীবন সঙ্গিনীয়ে ইবারে হদ্দে, হদ্দে আঁত্তুন এক্কা গরি আগুন লাগের, বেশি ঠান্ডা ফরের। মুসা আলাইহিস সালামে হদ্দে, তুঁই ইয়ত থিয়ো, إني آنست نارا, আঁই ওই জাগার মইধ্যে আগুন দেহির। আচ্ছা, আসলত ইন আগুন নয়, নার নয়, ইন অইয়্যে দে দেইক্যে দে নূর। আঁরার দেশর মইধ্যে উগ্গুয়া নুয়া ফেরকা বাইর অইয়্যে, কেচ্চে হই ন ফারি, মেঘ বিরোধী আলতাফ গ্রুপ। এই যে নুয়া, আই ন ফারে না? বেশি দেরি নাই, আই যাইবো। ইতে হদ্দে ও কোরআন যিবা আছে ইবা নূর। ইসলাম নূর, الإسلام نور والكفر ظلمة, ফরত না নুজু বানাইবার আগদি। ইসলাম অইয়্যে দে নূর, কোরআন অইয়্যে দে নূর, মেঘ অইয়্যে দে নার, নূররে হদ্দে নারর ভিতর কেনে ঢুকাই দে? ইয়ান তো জায়েজ নাই। তারা হদ্দে ওডা নূররে নারর ভিতর ঢুকাই দে নে, বরং নারে নূরর খেদমত গরেদ্দে। মেঘ ইবা আঁই ন মাতিলে মাতিবো না? এত ন মাতিয়া। কি আঁই ন মাতি দে? ইয়ে মাতের কা? আঁই মাতি দে। তইলে মেঘর হনো নিজস্ব পাওয়ার নাই নিজে নিজে মাতিবার। তইলে ইতে আঁর আওয়াজরে দূরে লই যাদ্দে। আঁই যদি মেঘ ছাড়া হইলে ইয়ত দুই একজনে ফুইনতাম দে। ইয়া মেঘর মাধ্যমে হইতে গুরা এলাকাত ফুনদ্দে ন? তো ইন কি নূররে নারর ভিতর ঢুকাই দিয়ে দে, নাকি নারে নূরর খেদমত গরিগ্যে দে? মুসা আলাইহিস সালামে নূররে নার মনে গরিগ্যে, এডে গেইয়্যে। যাইয়েরে আল্লায় ডাক মাইরগে মুসা আলাইহিস সালামরে, يا موسى، إني أنا ربك فاخلع نعليك إنك بالواد المقدس طوى وأنا اخترتك فاستمع لما يوحى إنني أنا الله لا إله إلا أنا فاعبدني وأقم الصلاة لذكري. হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ পাক পরওয়ারদেগারে আলম তুর ফাআরত লই যাইয়েরে ডাক মাইরগে, ইয়া মুসা হই। আওয়াজ হন মিক্কাত্তু আইস্যে? মুফাসসিরিনে কেরাম অলে লেহের, হনো মিক্কা নাই, আওয়াজ ইবা চতুর্মুখত্তুন আইস্যে। মুসা আলাইহিস সালামে কিয়ে ফুইন্যে? শুধু হানে ফুইন্যে দে নয়, আওয়াজ ইবা মুসা আলাইহিস সালামর সমস্ত অঙ্গ প্রত্যঙ্গ বেগ্গিনে ফুইন্যে। সুবহানাল্লাহ। মুসা আলাইহিস সালামরে আল্লায় নবী বানাইয়ে, নবী বানাইয়েরে হঅদ্দে, তুঁই এবার এক্কা গরি ফেরাউনর এডে যঅ। হার এডে? ফেরাউনর এডে। মুসা আলাইহিস সালাম এদ্দুর যারগই। ইয়ান ন হঅদ্দে, হঅদ্দে আল্লাহ, যাইয়ুম এরি মঙ্গলবার গরি গেলে ন অইবো না? কিয়া? ইন্দে আঁই উগ্গা বিদেশইত্যা মাইয়াফোয়া, নবীর মাইয়াফোয়া, নতুন বউ, আরো গর্বিতে, ফাআরি অঞ্চলত, বাঘ ভাল্লুকর জাগাত, হানা ফিনা ছাড়া, আঁর বউগ্গারে ফাআরর হাইন্দালাত রাহি, আঁই আইস্যি দে এডে অইনল্লাই, অনে আঁরে নবুয়ত দান গরিয়েরে, ডাইরেক্ট সুজা যাইতো হঅদ্দে ফেরাউনর এডে, ইবা কেন গরিবো, ইবারে গা গাই এডে ফেলাই আইস্যি দে, বেচারি হষ্টত ন ফরিবো না, হনো সোমবার দিন গরি গেলে অইবো না, এন ন হয়। আল্লাহ যারে তারে নবীও ন বানায়। সমস্ত নবী রসুলগণ কবলান নবুয়া, বাদান নবুয়া। এই গর্জনিয়ার ইমানদার অল, ইমানর হেফাজত গরিবা। হনো নবী রসুল নবী অইবার আগো গুনাহ ন গরে, নবী অনর ফরো গুনাহ ন গরে। সমস্ত নবী রসুলর ফুরা জীবন নিষ্পাপ, বেগুনাহ, হনো গুনাহ নাই। এই এতেকাদে বিশ্বাস ইয়ান লইয়েরে হায়াত হাডাইবা। ইয়ার বাদ দি সালাম গইল্লেও গরো, নুরুল সালাম গইল্লেও গরো, কিন্তু আকিদা ইয়ান ঠিক রাইবা। নবী অল সম্পর্কে তিন্নান আকিদা। ই হতা প্রসঙ্গে আইস্যে তো হই যার গই দিয়ে। হউয়ান আকিদা? 1 নম্বর, সমস্ত নবী রসুলগণ বেগ্গুন আজীবন নিষ্পাপ, বেগুনাহ, মাসুম। 2 নম্বর, সমস্ত নবী রসুলগণ এন্তেকালর সাথে সাথে আবার জীবিত অই যাগই। খবরদার, মানুষরে ভুল মেসেজ ন দিবা। হঅদে ইতারা নবীরে মরা হয়। খোদার কসম, আঁরা নবীরে আগেও মরা ন হই, এহনো মরা ন হইর, কিয়ামত পর্যন্ত মরা ন হইয়ুম। আল্লাহর পয়গম্বর বর্তমান রওজায়ে আতহারত মইধ্যে জীবিত। সুবহানাল্লাহ। আঁরার নবী রওজায়ে পাকত এহন। বেগ্গুনে ন হঅদ্দে, এডে ওয়াবি আছে ফানলা। এ হ, আঁরার নবী বর্তমান রওজায়ে পাকত মৃত নাকি জীবিত? ন হঅদ্দুনরে গাইল দিবো দিয়ে, ওয়াবি হো, এত্তে বিষ ভরিবো, বেগ্গুনে হইতে, ফুনে ফান। হ, আঁরার নবী রওজায়ে পাকত জীবিত নাকি মৃত? তার প্রমাণ কি? আল্লাহর পয়গম্বরে বয়ান ফরমার, "من صلى علي عند قبري سمعته، ومن صلى علي نائيا أبلغته." আল্লাহর পয়গম্বরে বয়ান ফরমার, হনো উগ্গা উম্মত যদি visa passport ready গরি, 6 ঘন্টা বিমানত চড়ি, এয়ারপোর্টত লামি, আমি নবীর রওজায়ে পাকত আইয়েরে বাবুস সালামদি ঢুকি, লাইন ধইরগে দে দেহা যায়, যারা লাইনর মইধ্যে আছে, ইতারার চেহারা উজু চাইলে চোগর ফানি আই যাগই। উন হদিগ্গিন মুহাব্বত লই আল্লাহর পয়গম্বররে সালাম গইত্তো যার। আল্লাহর পয়গম্বরে বয়ান ফরমার, আঁর যে সমস্ত উম্মত বাবুস সালামদি ঢুকিয়েরে আমার রওজার সামনে থিয়াই, "আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ," এভাবে গরি আঁরে সালাম দে, সামি'তুহু, আমি নবী নিজর হানে সালাম ফুনি। সুবহানাল্লাহ। তইলে নবীয়ে নিজর হানে সালাম ফুনের হঅদ্দে মরা দে নে জিয়াতা দে? তো সাধারণ মানুষ হদুন এদিক্কিন হষ্ট গরি, ফাআর ফেলাই, বিল ফেলাই, শীতকালে এই মৌলভী সাব, তোর সামনে বইস্যে দে উন আল্লাহর আমানত নয় নে, ইতারারে ভুল মেসেজ কিয়ল্লাই দঅদ্দে, নবীরে মরা আঁরা হঁত্তে হইলাম দে। ভুল মেসেজ কিয়ল্লাই দিলি দে? মৌলভীগিরি টিকাইবাল্লাই। আঁরার নবী রওজায়ে পাকত মৃত না জীবিত? ইয়ান আজিয়াত্তু বিশ্বাস থাইবো নে দিলত? হ্যাঁ? আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন। এতাল্লাই আঁরার নবীর জীবদ্দশায় নবীর বৈঠকত যেভাবে আদব রক্ষা গরা ফরে, রওজায়ে পাকত গেলে এভাবে আদব রক্ষা গরা ফরে। ইয়া যারা প্রকৃত আশেক, ইতারা যদি রওজায়ে পাকত যায়, কি মোবাইল গরের দে? মোবাইল বন্ধ। উন আঁডিবো দে, এনে লাইবো দে, ফাত্তর আঁডের ফান। আর কিছু ভাই অল আছে দে ন বুঝিয়েরে, এডে যাই ভিডিও কল দেবো। নাউজুবিল্লাহ। আবার আঁসি আঁসি মোবাইল গরের। তার চাইয়ে আরো নিমক হারাম, আরো মারাত্মক অইয়্যে দে, মোবাইলত মিছা হতা হঅদ্দে রওজায়ে পাকর ইয়ত যাই। ইন বেক্কিন ফুনেদ্দে নয় নে রসুলে? অ ভাই, জাগা ইয়ানত গেলে এন ভাবে চলা ফরিবো দে, যারারে তৌফিক দিয়ে, জাগা ইয়ানর আদব রক্ষা গইল্লে বারবার লই যাইবো। বেয়াদবি গইল্লে একবার যাইয়েরে ফিন্নিক হাই আইত ফারিবা দে, জিন্দেগিত আর নসিব ন অইবো। জাগা ইয়ানর আদব রক্ষা গরিবা। কেন আদব জাগা ইয়ানর? যারা জাগা ইয়ানর মইধ্যে গেইয়্যে, ইতারা এত্তু আইয়েরে যাদ্দুনরে নসিহত গরের, أي زائر بيت نبوي یاد رہے، باضابطہ یہاں جنبش لب بے ادبی ہے۔ باضابطہ یہاں جنبش لب بے ادبی ہے۔ آہستہ قدم، نیچی نگاہ، پست ہو آواز، خوابیدہ وہاں روح رسول عربی ہے۔ خوابیدہ وہاں روح رسول عربی ہے۔ پاکیزہ تر از، پاکیزہ تر از عرش بریں جنت فردوس، آرامگہ پاک رسول عربی ہے۔ آرامگہ پاک رسول عربی ہے۔ সমস্ত নবী রসুলগণ নবী অইবার আগে ফরে সব ধরনর গুনাত্তুন পাক, পবিত্র, বেগুনা, হনো গুনা নাই, হনো গুনা। 1 নম্বর। 2, সমস্ত নবী এন্তেকাল অনর ফর ফর সাথে সাথে আবার জীবিত অই যাগই। নম্বর 3, জীবিত অইয়েরে ফারায় ফারায় ন বেড়ায়, নিজ নিজ কবরত অবস্থান গরে। ইয়ান কঠিন হতা। সমস্ত নবী রসুলগণ এন্তেকালর সাথে সাথে জীবিত অইয়েরে ফারায় ফারায় বেড়ায় নাকি নিজ নিজ কবরত অবস্থান গরে? যদি এন হঅ নবী এডে আইগিয়ই, ইয়ান নবীর সম্মান অইবো না অসম্মানী অইবো? আঁই যাইয়েরে নবীরে সালাম দিয়ি, আঁর সালামল্লাই নবী আইগিয়ই, দুইয়ান হতা বেশ কম নাইনি? এতাল্লাই মানুষ অলরে বিভ্রান্তি ন গরিবেন। সমস্ত নবী রসুলগণ এন্তেকালর সাথে সাথে জীবিত অই ইতারা নিজ নিজ কবরত অবস্থান গরে। শুধুমাত্র উগ্গুয়া রাইতর মইধ্যে আল্লায় বেগ্গুনরে এক জাগাত জমা গরিগিয়ে। জাগা ইয়ান হন্নান? যিয়ানর প্রতি আজিয়ার সমস্ত বেঈমান অলর বদনজর ফরিগিয়ে, ফিলিস্তিনর সেই মসজিদুল আকসা। মেরাজর রজনীত সমস্ত নবী রসুল বেগ্গুনরে আল্লার পয়গম্বরর ফিছদি নামাজ ফরাই, আঁরার নবীরে ইমামুল আম্বিয়া বানাই, সমস্ত নবীরে আঁরার নবীর মুক্তদি বানাইবাল্লাই, সমস্ত নবী রসুলগণরে বাইতুল মুকাদ্দাসত উপস্থাপন গরিগিয়ে, উপস্থিত গরিগিয়ে। সুবহানাল্লাহ। ইয়া বেঈমান অলে মনে গরেদ্দে, হদ্দে আঁরা ফিলিস্তিনর নাম নিশানা মিটাই দিয়ি। আচ্ছা, অনে হন চাই গভীর পর্যবেক্ষণ গরিয়েরে ফিলিস্তিনর নাম নিশানা মিটি গিয়ে দে, না গুডা দুনিয়া ফিলিস্তিন অই গিয়ে দে? গত 12 তারিখ মার্চ ফর গাজা, এডে বাংলাদেশত যেদিগ্গিন ফিলিস্তিনর পতাকা উইট্যে, স্বাধীন অনর ফর অইতে হনোদিন অইন্য হনো দেশর পতাকা উইট্যে নে দিগ্গিন? আল্লার হেকমত ইন অনে বুঝিবেন না? বেঈমান অলে চাইয়ে দে তামাম পৃথিবীত্তুন ফিলিস্তিনর নাম মিটাই দিবো। আর আল্লার ইচ্ছে অইয়ে দে তামাম পৃথিবীর প্রত্যেকটা গেরামে গেরামে ছোড ছোড ফোয়ালর হাতে হাতে ফিলিস্তিনর পতাকা উত্তোলন গরাইবো। এই বাইতুল মুকাদ্দাস, মারকাজুল আম্বিয়া, সমস্ত নবী অল বেগ্গুনরে একত্রিত গরিয়ে জাগা ইয়ান। ইয়ান ধ্বংস গরিত ফারিবো না বেঈমান অলে? তো হদ্দে ফেরেশতা ফাটাইয়েরে আল্লায় বেঈমান অলরে ন মারেদ্দে। তারা তো তোরে কিল্লা বানাইয়া? আঁই তো অনে হদ্দুর আছি, ইয়ান জানা ফরিবো না? ইয়ান এক্কা যাচাই গরেদ্দে। আর নইলে ইন আল্লার হনো ব্যাপার না। ইন আল্লার নিয়ম অইলে আছে। দুশমন যিবা যত বড় অয়, ধরে দে তত গুরা জিনিস দি। বুঝন না ভাই? আবরাহায় আল্লার ঘর ভাঁইবল্লা ফাটাইল দে আতি। ধইরগে দে কি দি? গুরা গুরা হদুন ফাইক। মাইরগে দে কি দি? মুসুর ডাইল ফান হদুন ফাত্তর। আচ্ছা, মুসুর ডাইল ফান উগ্গা ফাত্তর যদি এরে আতির গাত ফইল্লে, ইন এনে কুতো দিয়ে ফান অতো ন অইবো। কিন্তু এন ভাবে উন আল্লার হুকুমে ফরিগে দে, এত বড় বড় আতি উন হইল্লা গিয়ে হইতারে নি, ফাজাআলাহুম কাআসফিম মাকুল মানে কি হইতারে নি, এডে গরু ফালে না? গরু খের হানিয়ে, খের চাবাইতে চাবাইতে ইন্দি সুইস্যা হদিন, এডডা হাদে হান্ডার দিন ন ফরে। এই ইনরে হয় দে আসফে মাকুল, আতির এইল্লা বানাই ফেলে ইয়ে হদ্দে। কি মাইরগে দে? এটম বোম মাইরগে দে না, পারমাণবিক না? আর হনো মানবিক ছাড়া মাইরগে দে শুধু। কি? মুসুর ডাইল ফান হদুন ফাত্তর। ইন আল্লার নিয়ম অইলে দে। নমরুদে যেত্তে বেয়াদবি গরিগে, এমন বেয়াদবি গরিগে দে, দুনিয়ার মধ্যে মানুষ ক্ষমতা ফাইলে বিরোধী দল মাইরতে চায়। ন? হাইয়ো না মাইর? ন, না। কিন্তু নমরুদে ক্ষমতা ফাইয়েরে ডাইরেক্ট আল্লারে মাইরতে চার দে। নাউজুবিল্লাহ। سوی او خصم که تیر انداختا، پشهٔ کارش کفایت ساختا، آنکه اعدا را به دریا درکشید، ناقه را از سنگ خارا برکشید. নমরুদে যেত্তে বেয়াদবি গরিগে, আল্লায় অর্ডার দিয়ে দে উগ্গা লেঙ্গা মুসারে। কি মুসা? শুধু মুসা নয়, লেং মুসা। মুসা ইবারে আল্লাহ হদ্দে, এই লেঙ্গাইয়া মুসা, তুই উগ্গা চিল্লা লাগাই আবি। কি লাগাইতে? চিল্লা। তো হদ্দে বললাম মসজিদ হন্না, মসজিদ না, তুই পৃথিবী বিখ্যাত বাদশা নমরুদের ব্রেইনর ডাহাদি যাবি। তো হন্দি যাইয়ুম? হদ্দে নাকদি উডিবি দে, আচ্ছা, আচ্ছা। তো হদিন থাকিয়ুম? চিল্লা হইয়ে দে না, 40 দিন। ও আল্লাহ, এতদিন কিয়া? হদ্দে এই কমবখত মলউনে আমার খলিল ইব্রাহিম আলাইহিস সালামরে অগ্নিকুণ্ডকত 40 দিন রাইক্কিল, পরিপূর্ণ বদলা অইফান 40 দিন ফইয্যন্ত ইতারে ঠুঁরাত থাবি। এন ভাবে ঠুঁরাইয়ে দে জুতার বাড়ি হাই দুনিয়াত্তুন গেইয়ে। এত বড় পৃথিবী বিখ্যাত বাদশা ইবা ধরিগে দে লেঙ্গা মুসা দি। আবরাহার এত বড় বড় আতি মারিগে দে মুসুর ডেইল ফান হদুন ফাত্তর দি। ফেরাউনর মতো এত বড় গদ্দার মারিগে দে ফানি দি। আবু জাহেল্লার মতো এত বড় বেয়াদব মারিগে দে মুআজ এবং মুআব্বাস দুয়া গুরা গুরা ফোয়া দি। আরেক্কান অনরা হন না। 16 বছরর স্বৈরাচার শাসক মানুষর উঅর যেঁত্তে জুলুম গরিগে, হনো রাজনৈতিক দল ব্যবহার ন গরি, ধরিগে দে কলেজর স্টুডেন্ট দি। আবার ইয়া যারা আইতো চর, ফল অই যর গই। হ্যাঁ? মনত রাইস, সাধারণ মানুষর উঅর জুলুম গইল্লে, আগর গুয়ারে ছাত্র দি ধরিগে, তরে প্রাইমারি স্কুলর ফোয়া দি ধরিবো দে আল্লায়। قادر قدرت داری بر کمال، قادر قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال. আল্লাহ পাক রব্বুল আলামিনে যদি ধইত্তো চায়, এডে এক্সট্রা বাহিনী ফাটা ফরিবো ন? কিয়া, ولله جنود السماوات والأرض, আসমান জমিনত যত কিছু আছে, বেগ্গিন অইয়্যে দে আল্লাহর বাহিনী। মুসা আলাইহিস সালাতু ওয়াস সালামরে আল্লায় উগ্গুয়া লাডি দিয়েরে ফেরাউনর ইক্কা ফাঠাই দিয়ে, যা, ও মুসা, যঅ ফেরাউনর হাঁছে। কিন্তু সমস্ত নবী রসুলগণরে আল্লায় মুজেজা দি, ইন মুজেজা কিভাবে দেহাইবো, ইয়ান শিক্ষা দিয়া ফরিবো। ইয়ান আল্লাহত্তু হোয়া ন ফরিবো আগদি? ন মাতো। আচ্ছা, মুসা আলাইহিস সালাম আতত আছে দে ইবা কি? তো ফেলাইলে অই যাগই দে। ধইল্লে বার অই যাইবো দে। ইয়ান আগে মুসা আলাইহিস সালামত্তু জানা ফরিবো ন ফরিবো? যদি ন জাইনতো, এনে দূরত লাডি ইবা লইয়েরে গেইয়্যে ফেরাউনরে। যাইয়েরে, এই ফেরাউন, তুই হন খোদা অইয়্যস ওডা? খোদা অইলে ভাত হাই ন ফারিবি, ভাত হাইলে খোদা অই ন ফারিবি, হন্নান গরিবি হ। ফেরাউনে বলে থতমত গরের, কি হইয়্যো? ভাত ন হাইয়েরে খোদা অইলে তো অবইশ্যে মরি যাইয়ুম মুই। ইতে হঅর দে আঁই ভাত হাইয়ুম, খোদা অইয়ুম। তো তুই খোদা অইয়েরে ভাত হাইলে ওডা ভাত বেগ্গুন তুই হাই ফেলাইবি, বন্দারে কি হাবাবি? আঁরে নবী হিসাবে মান, আল্লাহরে আল্লাহ হিসাবে মান। ইতে যদি হয় দে ন মান, তো মুসা আলাইহিস সালাম যদি হয় দে লাডি দেইক্কস না, ইতে যদি হয় গুলি দেইক্কস না। তো আল্লাহ যদি মুসা আলাইহিস সালামরে হয়, মুসা, আতত আছে দে লাডি ইবা ফেলো, লাডি ইবা ফেলাইয়ে আফ অই গিয়ে। এহন ইবা যে ফেলাইলে আফ অইবো, ধইল্লে আবার লাডি অইবো, ইয়ান যদি মুসায় ন জানে, আফরে তো বেগ্গুনে ডরায়। এহন আফ ইবা অনর ফরে, ফেরাউনে যদি উত্তর মিক্কা দৌড় মারে, মুসা যদি দইন মিক্কা দৌড় মারে, ইবারে সামালাইবো হনে? তাইলে আগদি মুসাত্তু জানা ন ফরিবো? এতল্লাই মুসা আলাইহিস সালামত্তুন আল্লায় ফুছার লর আবার। আল্লায় জানে, আতত আছে দে ইবা কি? কি ফুছার লর? وما تلك بيمينك يا موسى। ও মুসা, তোঁয়ার ডান হাতত আছে দে ইবা কি? আল্লায় জানে না? তো ফুছার লর দে। হদিন জিনিস আছে দে, যিবায় ফুছার লর ইবায় জানে, যাত্তু ফুছার লর ইবারে শিকার দে। জানেন নাকি? আঁরার সভাপতি সাব আলহাজ ফজল করিম শিকদার। তেঁইর উগ্গুয়া সন্তানরে ইদ্দে এক্কান সতিলুট দিয়ে। আব্বু, এই টাকাটা নাও। নিয়েরে আবার ইবায় প্রশ্ন গরের দে উল্টা। আব্বু, আপনার হাতে আছে যে সেটা কয় টাকার নোট? ইবায় জানে না? তো ফুছার লর দে। হয়তো অক্কল কিছু ফুছার লইলে ন জানানি মনে গরা ন ফরে। হদিন জিনিস নিজে জানি আর একজনরে জানাইবাল্লাই কি গরে? ফুছার গরে। মুসা আলাইহিস সালাম, তুই মুসা আলাইহিস সালাম আতত কি আছে? মুসা আলাইহিস সালাম ন জানে? ইবাত্তু কা ফুছার লইয়্যে? হদে ইবারে শিওর গরাইয়্যে দে কিয়ল্লাই? আতিক্কা যদি মুসা আলাইহিস সালাম লাডি ইবা লই আঁডি আঁডি যার, হদ্দুর যাইয়েরে আল্লাহ হদ্দে, মুসা, কি? আতত আছে দে ইবা ফেলা, ফেলাইয়্যে। তো মুসা যদি এন মনে গরে, এত নাই লাডি মনে গরি হনে আফ ধরি ধরি আইস্যে নি। আবার ডরাইবো। এতল্লা হদ্দে, وما تلك بيمينك يا موسى। ও মুসা, তোঁয়ার ডান হাতত আছে দে ইবা কি? মুসা আলাইহিস সালামে কি হর? قال هي عصاي, ইবা আঁর লাডি, أتوكأ عليها, ইবার উঅর ঠেক লাগাইয়েরে আঁই আঁডি। ইবার উঅর ঠেক লাগাইয়েরে আঁই আঁডি। وأهش بها على غنمي, ইবা দিয়েরে আঁই হাবাই ছঅলরে ফাতা ফারি। ولي فيها مآرب أخرى, ইবা দিয়েরে আরো বউত হাজ হাম আঁই সারি। এই তর্জুমা বেশ হাসিম বোয়ালি সাহেব রহমতুল্লাহ তর্জুমা গরি দে। قال هي عصاي, ইবা আঁর, أتوكأ عليها, ইবার উঅর ঠেক লাগাইয়েরে আঁই আঁডি। وأهش بها على غنمي, ইবা দিয়েরে আঁই হাবাই ছঅলরে ফাতা ফারি। ولي فيها مآرب أخرى, এবং ইবা দিয়েরে আরো বউত হাজ হাম আঁই সারি বা গরি, মিলা ফরের দেরি। মুসা আলাইহিস সালামে যেত্তে হইয়্যে, আল্লাহ হদ্দে, قال ألقها يا موسى। ও মুসা, তোঁয়ার আতত আছে দে লাডি যিবা হঅর ইবা ফেলো। فألقاها فإذا هي حية تسعى. قال خذها ولا تخف سنعيدها سيرتها الأولى. মুসা আলাইহিস সালাতু ওয়াস সালাম লাডি ইবা যেঁত্তে ফেলাইয়্যে, দেহের দে ইবা উগ্গুয়া আফ। মুসা আলাইহিস সালাম ডরাই গিয়্যে। আল্লাহ হদ্দে ন ডরাইয়্যো। আচ্ছা, ইন বেগ্গিন দেহার মুখত লাগেদ্দে জাদুর নান না? আসলত কি জাদু না? ইন মুজেজা। আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যে যুগত ফাঠার, এই যুগত মইধ্যে চলেদ্দে আরবি সাহিত্যিকতার যুগ। হাত্তুন হনে হত বেশি আরবি ফসি ফলিক, ফসাহাত বালাগতে ভরপুর, এইল্যা আরবি হনে হইত জানে, ইয়ানর প্রতিযোগিতা চলের। এই যুগত আল্লায় আঁরার নবীরে ফাটাইয়েরে মোজেজা দিয়ে দে কোরআন, মোজেজা দিয়ে দে কি? এই কোরআন। এই কোরআন ইবা সম্পর্কে আল্লাহ কি হর? إنا نحن نزلنا الذكر وإنا له لحافظون। আল্লাহ হদ্দে, নিশ্চয় নিশ্চয় জিকিররে আমি আল্লায় ধীরে ধীরে অবতীর্ণ গরিগি, আমি আল্লায় নিজেই এই জিকিররে হেফাজত গরিগিয়ুম। জিকির মানি ইয়ত কোরআন। জিকির মানি কি? তইলে কোরআন নাজেল গরিগিয়ে দে হনে? কোরআন রক্ষা গরিবো দে হনে? এহন প্রশ্ন অইয়্যে দে হুজুর, কোরআন যদি আল্লায় নাজেল গরে, কোরআন যদি আল্লায় নিজে হেফাজত গরে, এডে মৌলানা আব্দুল্লাহ সাহাবত্তুন কি গরজ ফরিগিয়ে? মাদ্রাসা কিয়ল্লাই গরা ফরের? এদিন উজুত্তানা অনরা মাদ্রাসা কিয়ল্লাই গরন? আল্লায় কোরআন নাজেল গরিগিয়ে, আল্লায় কোরআনর হেফাজত গরিবো। উজুত্তারা এদিক্কিন হষ্ট গরিয়েরে মাদ্রাসা কিয়ল্লাই গরের? দারুল কোরআন মাদ্রাসা ইন কিয়ল্লাই? এইল্যা উগ্গা প্রশ্ন ন আইয়ের? তার জওয়াব, আল্লাহ হদ্দে আঁই কোরআন নাজেল গরিগি, কোরআন আঁই হেফাজত গরিগিয়ুম। কেনগরি হেফাজত গরিগিয়ুম? কিছু মানুষর জাগা ব্যবহার গরিগিয়ুম কোরআন হেফাজতর হাজ আঞ্জাম দিবল্লাই। কিছু মানুষর অর্থ টিঁয়া ফইসা ব্যবহার গরিগিয়ুম কোরআন হেফাজতর হাজ আঞ্জাম দিবল্লাই। আর কিছু মানুষর নগদ অর্থরে আঁই আল্লায় এই সমস্ত কোরআন হেফাজতর হাজত হরচ গরাইয়েরে হাজত লাগাইয়ুম। আর কিছু মানুষর সমর্থন এবং দোয়ারে আমি আল্লায় কোরআন হেফাজতর হাজল্লা লাগাইয়ুম। বেগ্গুনর সম্মিলিত প্রচেষ্টায় কোরআনর প্রতিষ্ঠান প্রতিষ্ঠিত অইবো, এত্তুন কোরআনর হাফেজ তৈয়ার অইবো। যেমন মাত্র 2 বছরর ব্যবধানত একজন হাফেজরে আজিয়া পাগড়ি প্রদান গরাইয়্যে, তার মানি অইয়্যে দে এই মাদ্রাসায় অনরার সামনে 30 ফারা কোরআনর একজন হাফেজ উপহার দিয়ে, এই হাফেজে কোরআনর সিনার মাধ্যমে কিয়ামত পর্যন্ত আল্লায় কোরআনরে হেফাজত গরিবো। এহন আঁই এদ্দে অনে দামি অইয়ুম দে হঁত্তে, যদি কোরআন হেফাজতর হাজল্লা নিজরে লাগাইত ফারি। কিছু মানুষ আছে দে ইতারাত্তুন জাগা আছে, তুঁই জাগা দঅ। আর কিছুত্তুন টিঁয়া আছে, টিঁয়া দঅ। আর কিছুত্তুন জাগাও নাই, টিঁয়াও নাই, ক্ষমতা আছে, সমর্থনান দঅ। আর কিছুত্তুন টিঁয়াও নাই, জাগাও নাই, ক্ষমতাও নাই, কিছু নাই। ইবার ফুরা জীবনান ওয়াকফ গরি লইয়্যে আল্লায় এই কোরআনর খেদমত আঞ্জাম দিবল্লাই উম্মতর ওলামায়ে কেরাম। ফুরা জীবন ওয়াকফ গরি লইয়্যে। ইন বেগ্গিনর মাধ্যমে আল্লায় এই কোরআন ইবারে হেফাজত গরিবো। হাত্তুন হেফাজত গরিবো কোরআন ইবা? আচ্ছা, হেফাজতর হতা আইয়্যে দে হঁত্তে, রক্ষা গরিবার হতা আইয়্যে দে হঁত্তে? জিনিস ইয়ান যদি হনিকিয়ে হারি লইতো চায়, অথবা আঁজাই ফেলানোর সম্ভাবনা আছে। বাফে ফোয়ারে টিঁয়া এক্কান দিয়ে 500 দিল। এই ধর, ইয়ান লইয়েরে এক্কা বাজারত যা। মুঠ মারি লইস। ভিতরত যাই ফেলাই লইস ওডা। কিয়া দেইবো চাইস, মাইনষর সামনে ন নেলাইস। কিয়া? 500 লুট ইয়ান হারি লইন্যা মানুষ রাস্তার মধ্যে এভেলেবল। হাজার হাজার আছে। এতল্লাই দইন্যা কি হর? মুঠ মারি ধরিস, ভিতরত যাই ফেলাই লইস। কিয়া? ওই 500 লুট ইয়ান হারি লইন্যা মানুষর অভাব নাই দেই। আল্লাহ পাকে হদ্দে, তাআহাদুল কোরআন, তোঁয়ারা কোরআনরে মজবুত গরি ধরো, কোরআনল্লাই সম্পর্ক গরো। কিয়া? উট যেভাবে রশি ছিঁড়িয়েরে দে যাইতো চায়, ইয়াত্তুনও বেশি মুসলমান অলর সমাজত্তুন, ব্যক্তিগত জীবনত্তুন, পারিবারিক জীবনত্তুন, সাংসারিক জীবনত্তুন, রাষ্ট্রীয় জীবনত্তুন, আন্তর্জাতিক জীবনত্তুন এই কোরআন ইবারে বেঈমান কাফের অলে এভাবে ছুড়াইয়েরে লই যাইতো চাইবো। এতাল্লাই পয়গম্বরে ফরমাদ্দে, তাআহাদুল কোরআন, কোরআনরে মজবুত গরি ধরো। ইবা যেন হনিকে হারি লই ন ফারে। তো মজবুত গরি ধরন মানে কি? হদ্দে যেডে কোরআনর প্রতিষ্ঠান আছে, ইয়ানরে মজবুত গরিবাল্লাই বুলি চেষ্টা গরো। যারা কোরআন ফড়ি ফেলাইয়্যে, আন্তরিকতার সহিত তারারে মহব্বত গরো। যারা বর্তমানে ফড়ের, ফড়িবাল্লাই সহযোগিতা গরো। যেই প্রতিষ্ঠানে ফড়ার, এই প্রতিষ্ঠান ইয়ানর উন্নতি এবং অগ্রগামীর সুচিন্তক বনো। ইয়ানর প্রতি মেহনত গরো, ইয়ানর প্রতি সমর্থন দঅ, লাভ কি অইবো? সমাজর প্রত্যেকটা সেক্টরত যেত্তে কোরআনি শিক্ষা বাস্তবায়ন অই যাইবো, দেইবান অনে আল্লাহ পাক রব্বুল আলামিন রুজি রোজগার, শারীরিক সুস্থতা এবং মানসিকভাবে সুস্থতা, ইন বেগ্গিন তহন আইবো দে। মুসলমান যতক্ষণ পর্যন্ত কোরআনরে আপন ন গরিবো, কোরআনত্তুন দূরে সরি যাইবো, ততদিন মুসলমান শান্তি ফাইতো ন। এতল্লা আল্লাহ হদ্দে, إنا نحن نزلنا الذكر وإنا له لحافظون। কোরআন ইবা আঁই নাজেল গরিগি, আঁই নিজে হেফাজত গরিগিয়ুম। কেনগরি গরিবো? হদ্দে হাফেজে কোরআনর মাধ্যমে। কিয়র মাধ্যমে? আচ্ছা, আসমানি যত কিতাব, হনো কিতাবর হাফেজ, উম্মতর মইধ্যে হাফেজ ন আছিল। শুধু যার উঅর নাজেল অইয়্যে ইবা একজন হাফেজ। যেনে কি মুসা আলাইহিস সালামর উঅর নাজেল অইয়্যে দে তৌরাত কিতাব। তৌরাত কিতাবর হাফেজ আছিল দে শুধু একজন মুসা আলাইহিস সালাম, দ্বিতীয় আর হনো হাফেজ ন আছিল। ঈসা আলাইহিস সালামর উঅর নাজেল অইয়্যে দে ইনজিল কিতাব। ইনজিল কিতাবর হাফেজও একজন, ঈসা আলাইহিস সালাম, দ্বিতীয় আর হনো হাফেজ ন আছিল। দাউদ ফয়গাম্বরর উঅর নাজেল অইয়্যে দে জবুর কিতাব। জবুরর হাফেজও শুধু একজন দাউদ ফয়গাম্বর, আর হনো উম্মতর মইধ্যে জবুরর হাফেজ। কিন্তু কোরআন শরীফ অইয়্যে দে তার ব্যতিক্রম। 1 নম্বর কোরআনর হাফেজ বলে স্বয়ং আল্লাহ নিজে। সুবহানাল্লাহ। 2 নম্বরত জিবরাইল কোরআনর হাফেজ। 3 নম্বরত ইসরাফিল কোরআনর হাফেজ। 4 নম্বরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কোরআনর হাফেজ। সাহাবায়ে কেরাম, তাবেঈন, তবে তাবেঈন, কিয়ামত পর্যন্ত প্রত্যেকটা মুসলমানর সমাজত, ঘরত, ফারাত, মহল্লাত, প্রতিটি ঘরে ঘরে, অন্তত প্রতিটি ফারাত অইলেও একজন না একজন কোরআনর হাফেজ আছে। সুবহানাল্লাহ। এই কোরআনর হাফেজ অলর মাধ্যমে আল্লায় কিয়ামত পর্যন্ত কোরআনর হেফাজত গরিবো। সুবহানাল্লাহ। কিয়ত্তুন? হদ্দে বেঈমান অলর ষড়যন্ত্রত্তুন, নাস্তিক অলর ষড়যন্ত্রত্তুন, খ্রিস্টান অলর ষড়যন্ত্রত্তুন। বিশেষ গরি ও পার্বত্য অঞ্চলর মুসলমান অল, অনরার এলাকা ইয়ান উজু, এই পার্বত্য অঞ্চল ইবা উজু, খ্রিস্টান মিশনারি অলর বদনজর ফরিগিয়ে আজিয়াত্তুন 20 বছর আগে অইতে। খুব সতর্ক থাইবা, জান গেলেও ইমান ন যায় ফান, খবরদার, সম্পদ বেগ্গিন গেলেও কোরআন ন ছাড়িবা। কোরআন ন ছাড়িও, মুসিবতত ফরিবা, দুঃখত ফরিবা। অনেক ষড়যন্ত্র অইবো। যুগে যুগে এই কোরআন লই হাজার ষড়যন্ত্র গরিগিয়ে, কিয়া টিকিত ফারিগিয়ে দে? হিন্দুস্তানর মইধ্যে খ্রিস্টান উগ্গুয়া আইয়েরে বলে, সাধারণ মানুষ অলরে হদ্দে এরি, গেরাম অঞ্চলে যাইয়েরে হদ্দে, ওয়া মুসলমান অল, তোঁয়ারা এতদিন মান হদ্দে কোরআন সত্য, কোরআন সত্য, কোরআন সত্য, ইন নয় দে হতা। কোরআন অইয়্যে দে মিথ্যা। নাউজুবিল্লাহ। আঁর আতত যিবা বাইবেল আছে, ইবা সত্য দে। মুসলমান অলে হদ্দে, ঘরত হইত্তারে না? হলে সুবহানাল্লাহ। ইন কি হস? কোরআন সত্য অইবো দে, বাইবেল মিথ্যা অইবো দে। হদ্দে না। প্রমাণ কি? হদ্দে তুই প্রমাণ কি দিবি দে? হদ্দে তইলে এক্কা হাম গর। হদিন অইন জ্বলা। কি? আগুন, আগুন। আগুন জ্বলাই, জ্বলন্ত আগুনত, জ্বলন্ত আগুনর মইধ্যে আঁর আতত আছে দে বাইবেল ইবা রাইক্যুম, তোঁয়ারার উগ্গুয়া কোরআন শরীফ আনিয়েরে রাইবা। যদি কোরআন শরীফ জ্বলি যাগই, তইলে বুইজ্জুম দে কোরআন মিথ্যা। বল ফরি গিয়ে ফাল্লা। তো নাউজুবিল্লাহ ন হন। যদি বাইবেল জ্বলি যাগই, তইলে বাইবেল মিছা। আর যদি বাইবেল ন জ্বলে, বাইবেল সত্য, কোরআন মিথ্যা। শুধু তা নয়, কোরআন যদি জ্বলি যাগই, তরাত্তু খ্রিস্টান অওয়া ফরিবো, বাইবেল জ্বলি গেলে আঁরা বেগ্গুন মুসলমান অই যাইবো। চ্যালেঞ্জ বেশি কঠিন। এহন সাধারণ মানুষ অলে ইতারা চ্যালেঞ্জ গ্রহণ গরি ফেলাইয়ে। ইতারা হদ্দে ঠিক আছে, কোরআন কেনে জ্বলিবো? কোরআন হদ্দে ন জ্বলিবো, কোরআন সত্য। ইতারাত্তু ইয়ানর বিশ্বাস আছে দে ইবা, চ্যালেঞ্জ গ্রহণ গরি ফেলাইয়ে। কিন্তু এডে যিবা আঁরার হাছে কোরআন আছে, ইবা তো হাবসত মইধ্যে লেহা। হডে? হাবসত। ইবা তো জ্বলি যাইবো, ইবা কি আসল কোরআন না, ইবা তো কফি। আসল কোরআন তো بل هو قرآن مجيد في لوح محفوظ। সাধারণ মানুষ যারা আছে, ইতারা হয়তো ঠিক আছে, হালিয়া 9টা বাজে। ইতারাও মানিয়েরে গেইয়ে, 9টা বাজে আইবো, বাইবেল লই। খ্রিস্টান। এহন সাধারণ মানুষ উনে হদ্দুরা হনো উগ্গা মৌলভী সাবর ফরামর্শ গরি না। এনে চ্যালেঞ্জ গ্রহণ গরি ফেলাদ্দে। হদ্দে ইয়ান তো ন গরি। এ বিরাট ভুল অইয়ে দে ইয়ান। ইয়ান এক্কান ধর্মীয় বিষয়। এই বিষয়ে আঁরা কেনে চ্যালেঞ্জ গ্রহণ গরি, মানে ধর্মীয় হনো প্রতিনিধি লাগিব। তো হদ্দে হারেডে যাবি? হদ্দে এই যুগর সবচেয়ে বড় আলেম, দারুল উলুম দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা হুজ্জাতুল ইসলাম, আয়াতুন মিন আয়াতিল্লাহ, কাসিমুল উলুমি ওয়াল খায়রাত, হযরত মাওলানা কাসেম নানুতবী রহমাতুল্লাহি আলাইহি। ইবা সবচেয়ে বড় আলেম এই যুগত। ইবার হাঁছে গেইয়ে। হুজুর, আঁরা তো এক্কান ভুল গরি ফেলাই। ও কেন? খ্রিস্টান হদুন আইয়েরে আঁরারে এন এন হইয়ে, চ্যালেঞ্জ গরিয়ে। কোরআন সইত্য না বাইবেল সইত্য? আঁরা কোরআন সইত্য হইয়ি, ইতারা বাইবেল সইত্য হইয়ে। এহন হালিয়া 9টা বাজে আইবো দে, অইনর মইধ্যে ফেলাইবো বুলি হর। আঁরাত্তু কোরআন ফেলা ফরিবো, ইতারা বাইবেল ফেলাইবো, যিবা জ্বলি যাগই, ইবা মিছা, যিবা ন জ্বলে, ইবা আঁসা। তো কোরআন কি জ্বলিবো নি? এতল্লা আঁরা কি গরি ফেলাই? চ্যালেঞ্জ গ্রহণ গরি ফেলাই। তো কাসেম নানুতবী হদ্দে, ইতে যদি এরে বাইবেলর ফিষ্টা ইবার মইধ্যে এন কিছু মেডিসিন লাগাইয়েরে আনে, যিনে অইন স্পর্শ ন গরে, ন জ্বলে, এত্তে কেন গরিবি, বেগ্গুন তো খ্রিস্টান অই যাইবো। তোরা চ্যালেঞ্জ গ্রহণ কা গরিলি? ও মারে, হদ্দে আঁরা তো এদ্দুর খিয়াল ন গরি। আলেম কেলা লাগে দে? নিজে নিজে পণ্ডিত ন অইয়ে, দুঃখত ফরিবে। আজিয়া তামাম পৃথিবীর বেঈমান অলে মুসলমান অলর বিরুদ্ধে শারীরিক আক্রমণ গাজা এবং ফিলিস্তিনত গরের দিন দুই-এক বছর অইতে, আজিয়াত্তুন 20 বছর আগে অইতে সমস্ত বেঈমান অল মুসলমান অলর বিরুদ্ধে অঘোষিত যুদ্ধ ঘোষণা গরি দে, দুইয়ান হাজ গরি তারা সফল অইয়ে, এক্কান অইয়ে দে মুসলমানর মাইয়াফুয়ারে ঘরত্তুন বাইর গরি দিতে, 2 নম্বর মুসলমানর যুব সমাজর হাতে হাতে ফেসবুক, ইউটিউব, গুগলর মাধ্যমে উলামায়ে কেরামর দুশ্চর্চা উপাইন গরি দিয়ে। এই বেঈমান কাফের অল সফল অই গিয়ে দে। মানুষ কিয়া ফেরেশতা নয়। ইতারা বারবার ন দেহনি, বারবার বিভিন্ন নাটক সিনেমার মইধ্যে চুর বানাদ্দে হারে, যিবার মুখত দাড়ি আছে, যিবার মাথাত টুপি আছে, কিয়ল্লা বানাদ্দে? আগামী ভবিষ্যৎ প্রজন্ম, এই ছোড ছোড মাসুম বাচ্চা যারা আছে, ইতারা যেত্তে ইন চাইবো, ইতে চুর দেইক্যে দে হারে, যিবার মাথাত টুপি, চুর হিসাবে চিন্নে দে হারে, যিবার মুখত দাড়ি, চুর হিসাবে চিন্নে দে হারে, যিবাত্তুন জুব্বা আছে, ইতে এবার যত ডঁর অর, এই পোশাক ইবার প্রতি ইতার দিলর মইধ্যে ঘৃণা সৃষ্টি অর। আর এক্কান গরি কি? এনে যাত্রার সামনে ফোয়া ইবা যায়, হনো উগ্গা হুজুর গেলে, মাদ্রাসার হুজুর, মসজিদর ইমাম সাব গেলে, ফোয়া ইবারে হয়, "এই, হুজুর আসতেছে, মারিবো দে, মারিবো দে, এক্কা আইজো।" বাঁদর বেয়াহল রে, হুজুরে মারিবো দে, আর কুনু ন মারিবো। হুজুর ইবাত্তুন হাম নাই দে, তোর ফোয়ারে মারার গিয়ে দে গুরা ফোয়া ইবারে। ইয়ান কিয়ল্লা গরে দে? ছোড বেলা অইতে যাতে গরি, ইতে গুরা ফোয়া ইবা যদি আলেম অলর হাঁছে যাগই দে অয়, ইতে আলেম ভক্ত অইবার সম্ভাবনা আছে। বেঈমান অলে এতল্লা আর উগ্গা স্লোগান দিয়ে দে কি, হুজুর দেইলে এক্কা আইজো, আইজো, হুজুরে মারিবো, মারিবো। তারা দেইক্যি ছোড থাইতে, এলাকাত উগ্গা মসজিদর ইমাম সাব আইয়্যে। আঁরার ঘরর মুরব্বি অলে কি গইত্তো, তাড়াতাড়ি এর মইধ্যে উগ্গা মাথাত তেক্কে তেক্কে দিয়ে, তেক্কে ন থাইলে এনে দূরত লই যাই। হদ্দে গিয়া ওয়া, ও উগ্গা ফু দঅ, উগ্গা ফু দঅ। হইয়েরে উগ্গা ফু লইতো। ইয়া হাঁছে যাইতো ন দিতো। আলেম বেশি দরহারি জিনিস। মুসলমান অলে হদ্দে হুজুর তই কেন গরিবি? হ, কেন গরিবি? খ্রিস্টান অবি দেরি। চ্যালেঞ্জ গ্রহণ কা গইল্লি? হদ্দে আঁরারে এক্কা বাঁচঅ না। অসুবিধা নেই। ইনশাআল্লাহ। আগামী হালিয়া 9টা বাজে সেই খ্রিস্টান অলর চ্যালেঞ্জ মোকাবেলা গরিবল্লাই আঁই কাসেম নানুতবী প্রস্তুত আছি, আঁই যাইয়ুম ইনশাআল্লাহ। সারা রাইত কাসেম নানুতবী রহমতুল্লাহি আলাইহি ঘুম ন যায়, আল্লাহর দরবারত কান্নাহাটি গরের। পরওয়ারদেগারে আলম, সাধারণ মুসলমান অলে চ্যালেঞ্জ গ্রহণ গরি ফেলাইয়ে। হালিয়া 9টা বাজে, জ্বলন্ত আগুনর মইধ্যে কোরআনও রাহা যাইবো, বাইবেলও রাহা যাইবো। ও আল্লাহ, এমন এক্কান কৌশল আঁরে জানাই দন, যাতে গরি আঁই কোরআনরে সত্যায়িত প্রমাণ গরিত ফারি, খ্রিস্টান অলরে মুসলমান বানাইত ফারি, এইল্লা এক্কান কৌশল আঁরে জানাই দন। সুবহানাল্লাহ। কাসেম নানুতবি রহমতুল্লাহি আলাইহি সারা রাইত আল্লাহর দরবারর মইধ্যে হান্নাহাটি গরি গিয়ে, রাতিয়া তাহাজ্জুদ ফরি, ফজরর নামাজ ফরি, এশরাক ফরি, নাস্তা গরি, কোরআন শরীফ বুকত ধারণ গরিয়েরে আই যারগই মাঢর মাঝখানে। এক ফাশে অইয়ে দে খ্রিস্টান, আর এক ফাশে মুসলমান। মুসলমান অলর দিল্লান একেবারে ভাঙা, দিল যেঁত্তে ভাঙা অই যাগই, আল্লাহর রহমত আইয়েরে জাগা লয়। সুবহানাল্লাহ। حقیقت میں وہی کامل، شکستہ دل جسے حاصل۔ حقیقت میں وہی کامل، شکستہ دل جسے حاصل، بہت طالب خدا ملتا، شکستہ دل نہیں ملتا، بہت طالب خدا ملتا، شکستہ دل نہیں ملتا۔ حقیقت چھپ نہیں سکتی بناوٹ کی اصولوں سے، حقیقت چھپ نہیں سکتی بناوٹ کی اصولوں سے، کہ خوشبو آ نہیں سکتی کبھی کاغذ کی پھولوں سے، کہ خوشبو آ نہیں سکتی کبھی کاغذ کی پھولوں سے۔ ইতে বাইবেল ইবারে যেদিক্কিন সাজাইবো সাজক, হাগজর ফুলত্তুন গেরান বাইর অইবো ন। কাসেম নানুতবি রহমতুল্লাহি আলাইহি কোরআন শরীফ বুকত ধারণ গরি আইস্যে, খ্রিস্টানর ফাদরি ইবা আইস্যে। আইয়েরে কাসেম নানুতবিরে দেইয়েরে হাঁসর ন লাগে। কিয়া? আঁরার ফটিয়ার বোয়ালি সাব হুজুর রহমতুল্লাহ আছিল দে। ইবারে হনিক্কা মৌলবি বুলি আঁরা মনে হই। ভাইগ্য বেশি ভালা, যুগত মিডিয়া ন আছে। ইতারার নাম শুধু মৌলানা অদ্দে ন লয়, আঁরার আল্লামা অদ্দে হদ্দে না। আঁরার আল্লামা মানে ইবা আইন দি নয়, ভুল ন বুইজ্জো, ইবা আলিফ দি। ওয়ালাহুম আযাবুন আলিম উগ্গা নায় নি? আঁরার আল্লামা মানে ইবা। বোয়ালি সাব হুজুর রহমতুল্লাহ জীবন আছিল দে এক্কেবারে সাদাসিদে। দুনিয়ার লেভেল হনো সম্পর্ক নাই। এক জাগাত ওয়াজ গইত্তে গিয়ে দে বলে, ওয়াজ গরি হাল ফারাইয়েরে আবার ওয়াজ শেষ গরিয়েরে ঘাট ফারাইয়েরে ঘাটত আইস্যে। মানুষ উগ্গা বলে দুঁরি দুঁরি গেইয়ে দে, ইবার মাথা ভিজে, গোসল গরি দে বলে। এডে হানর ভিতরে ফুঁট আলাই দিয়েরে গোসল গরি দে। তো ইবা বলে ঘাটর ইয়েত থিয়াইয়েরে বোয়ালি সাবরে লগ ফাইয়ে। বোয়ালি সাব তো ফুসার লদ্দে, ও ফটিয়ার মৌলভী আলী আহমদ বোয়ালি আইস্যে বুলি হদ্দে। রফিকাবাদ ওয়াজ গইত্তে, ওয়াজ শেষ অই গিয়ে নাকি? হাত্তো উজা লদ্দে। তো বোয়ালি হুজুরে হদ্দে, অয় ওয়াজ শেষ অই গিয়ে। তো ইবা বলে আফসোস গরি হদ্দে, আহা, আঁই হদ্দে আগে এক্কা হবর ন ফাই দিয়ে। তাড়াতাড়ি গরি হদ্দে আলাই দিয়েরে রুয়া গুড়ার রুয়ার ফুঁট টুঁট বাছিয়েরে আইস্যি দে হদ্দে, ওয়াজ সান হদ্দে ফুনিবল্লা ফুনি ন ফাইল্লাম। তো বোয়ালি সাবে হদ্দে, আঁসা নে, তুঁই ইবার ওয়াজ ফুনতে আইস্যো দে? হদ্দে, বিশ্বাস কেন গরর ও বুড়া? আমি যা তা হইয়ুম না। হদ্দে, ও বইয়ো, বইয়ো, বইয়ো। হ্যাঁ, হই, ঘাটত, নৌকার ঘাটত বই, এডে যিয়ান 1 ঘন্টা ওয়াজ গরি গিয়ে, একজন মানুষ ইবার 1 ঘন্টা ওয়াজ ইয়ান আবার গরি দিয়ে। مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ تمنا دردِ دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ এক্কেবারে সাদাসিদে। কাসেম নানুতবি আছিল দিল্লে। ইবারে ডঁর মৌলভী কেনে হইবো? এতল্লা ইবা যেত্তে রাস্তা দি আঁডে, মাইনষে ফুছার লইতো দে। আচ্ছা, আজিয়া ফুতা কি দে চলের? ফুতা বিয়ারি মনে গইত্তো দে বলে। ইবা হইতো দে, আঁই যে বাজারত ন যাই। এইল্লা উগ্গা সাদাসিধা মানুষ। যিবা আন্দোলন সংগ্রাম গরি দে, আজিয়া এই স্বাধীন ভূখণ্ড বাংলাদেশ ইয়ান ফাইয়্যে দে, ইবা ইতারা যদি আন্দোলন সংগ্রাম ন গইত্তো, ব্রিটিশ খেদাও আন্দোলন, ইংরেজ বিরোধী আন্দোলন, ওলামায়ে দেওবন্দে যদি ন গইত্তো, শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভির ফতোয়া যদি ন অইতো, মুসনাদুল হিন্দ শাহ ওয়ালিউল্লাহ মুহাদ্দিসে দেহলভির তাওয়াজ্জু যদি ন অইতো, শাইখুল হিন্দ মাহমুদ হাসান দেওবন্দির মাল্টার রিমান্ডর নির্যাতন যদি ন অইতো, শাইখুল ইসলাম হুসাইন আহমদ মদনীর সেই কারাবরণ এবং দুর্বার আন্দোলন যদি ন অইতো, হিন্দুস্তান ন অইতো, হিন্দুস্তান ন অইলে পাকিস্তান ন অইতো, পাকিস্তান ন অইলে বাংলাদেশও ন অইতো। এতল্লা বাংলাদেশ স্বাধীনতার ইতিহাস, আসল ইতিহাস রচনা গইত্তো মনে হইলে আগদি, বাফর আগদি দাদার পরিচয় তুলি ধরা ফরিবো। দাদা অইয়্যে দে ওলামায়ে দেওবন্দ। ইতিহাসের ইতিহাস উগ্গা বই আছে, তরিয়া কিতাব। ইতিহাসের ইতিহাস। কিয়া, আঁরার দেশর ইতিহাস অইয়্যে দে হইলে, যেঁত্তে সরকার যিবা আইয়্যে ইবা যিন বানাইয়্যে ইতিহাস। ন বুঝো? কাসেম নানুতবি রহমতুল্লাহ আলাইহি ইবা এত সাদাসিধা মানুষ দে। ইবারে দেইয়েরে খ্রিস্টান ফাদরিয়ে হদ্দে, তোঁয়ারার প্রতিনিধি হন্না? হদ্দে ইবা রে। ইবা, ইতে বলে আসে। ইবা কি ও, দে হাসন নালা। ইনকি জুব্বা উগ্গা ফিন্দে দে হদ্দে আঁডুর মধ্যে উঠে যাবো, সাবা। হুজ্জতুল ইসলাম কাসেম নানুতবি রহমতুল্লাহি আলাইহি হদ্দে, অ ভাই, জুব্বা ইবা প্রয়োজনে আঁডুর উঅরদি নয়, প্রয়োজনে কেঁইলর উঅরদি উডোক, ইন রাহ, তোঁয়ার দাবি হঅ আগে। হদ্দে আঁর দাবি অইয়্যে দে, আঁর আতত আছে দে ইবা বাইবেল, তোঁয়ার আতত আছে দে ইবা কোরআন, আঁর দাবি অইয়্যে দে বাইবেল সইত্য, কোরআন মিথ্যা। প্রমাণ গরিবল্লাই তুঁই কোরআন শরীফ ইবারে আগুনত ফেলো, আঁই আঁর বাইবেল ইবারে আগুনত ফেলাইয়ুম। যিবা জ্বলি যাগই ইবা মিছা, যিবা ন জ্বলে ইবা আঁছা। কাসেম নানুতবি রহমতুল্লাহি আলাইহি হদ্দে, না, এই যুক্তি আঁই ন মাইন্যুম। আরে, ইবা তো আঁই মনে গরিগিলাম দে কিছু হই ন জানিবো বুলি, ইবা তো ইয়ান ন মানিবো বুলি হঅর। অত কেন হইতে হদ্দে? কাসেম নানুতবি হদ্দে, এভাবে ন অইবো। তো হদ্দে কিভাবে অইবো দে? হদ্দে ওয়া, কোরআন সইত্য, কোরআন বুকত ধারণ গরি, জ্বলন্ত আগুনত আমি কাসেম জাপ মারি গিয়ুম, বাইবেল বুকত ধারণ গরি তুঁই আগুনত জাপ মারো, হন জ্বলে চাই। সুবহানাল্লাহ। قاسم ثانی تھا اور ظل ولی اللہ تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا۔ ان میں ہوں قاسم کہ انور شاہ کہ محمود الحسن، سب کے دل تھے درد مند اور سب کی فطرت ارجمند۔ شاد باش ای شاد زی ای سرزمین دیوبند، ملک میں تو نے کیا اسلام کا جھنڈا بلند، ملک میں تو نے کیا قرآن کا جھنڈا بلند۔ হুজ্জতুল ইসলাম, আয়াতুম মিন আয়াতিল্লাহ, কাসিমুল উলুমি ওয়াল খায়রাত, মাওলানা কাসেম নানুতবি রহমতুল্লাহ আলাইহি হদ্দে, না, কোরআন ইবা সম্মানী জিনিস, ইবারে মালা মারি ন ফারিগিয়ুম, ইবারে বুকত ধারণ গরি আঁই জাপ মারি গিয়ুম, তুঁই বাইবেল বুকত ধারণ গরি তুঁই জাপ মারো চাই। এন হইয়ার খ্রিস্টান ফাদরি তার চাচি সে মাসুন নান ফিছে আঁডের। এদি ফিছে যারগই। মুসলমান অলে গিরি ফেলাইয়ে। এই, হডে ফিছে যাদ্দে? ইবা যেত্তে জাপ মারিবল্লা তৈয়ার অইয়্যে, তোত্তু তৈয়ার অওয়া ন ফরিবো? হদ্দে আঁই ন ফারিগিয়ুম। কিয়া? হদ্দে আঁই এডে ফিষ্টার মইধ্যে হদিন এসপ্রে মারি এন্নি দে ন জ্বলিবল্লা। তার মানে তুই কি হইতে চাদ্দে? হদ্দে আঁই জানি দে, বাইবেল ইবা মিছা। তোঁয়ারার আতত আছে দে কোরআন ইবা সইত্য। তই এহন দাবি হিসাবে আগর হতা অনুযায়ী কি গরা ফরিবো? হদ্দে ও কাসেম নানুতবি, কি চাইলা? এইল্লা এক্কান সুযোগ আর ফাইয়ুম নে? আঁরা বেগ্গুনর আত বাড়াই দিলাম, কলমা ফরাই মুসলমান বানাই। إنا نحن نزلنا الذكر وإنا له لحافظون। আল্লাহ পাক পরওয়ারদেগারে আলম হদ্দে, এই কোরআন ইবারে আঁই অবতীর্ণ গরিগি, কিয়ামত ফইজ্জন্ত আঁই হেফাজত গরিগিয়ুম। যত ষড়যন্ত্র হোক না কেন, যুগে যুগে এমন কিছু রিজালুল্লাহ, আল্লাহ এমন কিছু মানুষ তৈরি গরি দিবো, ইতারা মাগি খুঁজিয়েরে অইলেও এই সমস্ত কোরআনর প্রতিষ্ঠান ইন ধরি থাইবো। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁই এদ্দনে দামি অইয়ুম দে হঁত্তে, যদি আঁই এই কোরআন হেফাজতর হাজর লাই নিজরে যদি এরে সংযোগ গরিত ফারগি দয়, সম্পৃক্ত যদি অইত ফারগি দয়, যে যেভাবে ফারগি, কোরআন হেফাজতর হাজ, কোরআনি প্রতিষ্ঠানর লাই নিজরে যদি সম্পৃক্ত গরিত ফারগি দয়, দুনিয়াইত দামি অইয়ুম, আখেরাতর মইধ্যে আল্লায় কোরআনর সুপারিশে জান্নাত নসিব গরিবো ইনশাআল্লাহ। কিয়া? আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: تبرك بالقرآن فإنه كلام الله تعالى وخرج منه। আল্লাহর পয়গম্বরে বয়ান ফরমার, তোঁয়ারা কোরআন দিয়েরে বরকত হাসিল গরো। কিয়া? হদ্দে ইবা অইয়ে দে রবীন্দ্রনাথর ফইদ্য নয়, কবি নজরুলর গইদ্য নয়। فإنه كلام الله, ইবা অইয়ে দে ডাইরেক্ট আল্লাহর কালাম, শুধু আল্লাহর কালাম দে নয়, وخرج منه, এই কোরআন ইবা ডাইরেক্ট আল্লাহর ভিতরত্তুন বাইর অইয়ে দে, সুবহানাল্লাহ। ইবা শুধু আল্লাহর কালাম দে নয়, ইবা আল্লাহর ভিতরত্তুন বাইর অইয়ে হদ্দে। তার প্রমাণ, আসমান বানাইবার 1000 বছর আগে, জবিন বানাইবার 1000 বছর আগে আল্লায় নিজর কুদরতি জুবানে কোরআন শরীফ তেলাওয়াত গরিগিয়ে হদ্দে। হাদিস শরীফত আছে দে। এই যে আসমানও ন বানাই, জমিনও ন বানাই, কিচ্ছু ন বানাই, আল্লাহ পাক পরওয়ারদেগারে আলম সূরায়ে তাহা এবং সূরায়ে ইয়াসিন তেলাওয়াত গরিগিয়ে। আসমান জবিন বানাইবার 1000 বছর আগে আল্লায় যেঁত্তে কোরআন তেলাওয়াত গরিগিয়ে, ফেরেশতা অলে ফুইন্নে, ফুনিয়েরে আশ্চর্য গরের। ও মারে, ইবা কি ফইল্লো আল্লায়? আশ্চর্য গরিয়েরে হদ্দে, এই কোরআন ইবা যে উম্মতর হাঁছে নাজিল অইবো, ইয়াত্তুন ভাগ্যবান আর নাই। এই কোরআন ইবা যার সিনার মইধ্যে আল্লায় স্থান দিয়াইবো, ইয়াত্তুন বেশি দামি মানুষ পৃথিবীত আর নাই। এই কোরআন ইবার হতা যার মুখদি বাইর অইবো, ইয়াত্তুন দামি মুখ পৃথিবীত আর হতে পারে না। আঁর হতা নয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: إن الله قد قرأ طه ويس قبل أن يخلق السماوات والأرض ب1000 عام، فقالت الملائكة: سبحان الله، طوبى لأمة ينزل هذا عليها، وطوبى لأجواف تحمل هذا، وطوبى لألسنة تتكلم بهذا، أو كما قال النبي عليه الصلاة والسلام. তইলে বুঝা যাদ্দে, এই কোরআন ইবা অইয়ে দে ডাইরেক্ট আল্লাহর কালাম, আল্লাহর ভিতরত্তুন বাইর অইয়ে, এডে বন্দার মিশ্রিত হনো কিছু নাই। ইবার লাই যে যেভাবে সম্পৃক্ততা রাহে, আল্লায় ইবারে এভাবে দামি বানায়। মিষ্টি হাইয়ো না? ডায়াবেটিস ইবার আগে ন হঅ নে? এডে বাজারত ন বেচে নে? হঅ চাই, মিষ্টি যারা হাইয়ো ইতারা হইবা দিয়া। মিষ্টি হন্ডা হদি মজা? ওডা হন্ডা হদি কি? যিন্দি গালত বাজাই, ইন্দি মজা, তার নাম মিষ্টি নয়, আবার আজি বেল বলিলে মিক্কা লাগে। কি? মিষ্টি, বৃষ্টি ন, কি? মিষ্টি। মিষ্টি যিন্দি গালত বাজাই, ইন্দি মজা, তার নাম মিষ্টি। যে যিন্দি খেদমত গরে, ইন্দি দামি বানাই, তার নাম কোরআন। তার নাম? একজনে নিজে ফরিত ন জানে, ফোয়া ফরাইয়ে, ইয়ো দামি। ফোয়া ফরাইত ন ফারে, এনে আত্মীয় স্বজন উগ্গা হনো ফতে ধরি বান্ধি, ভাত টাত হাবাইয়েরে, জাগির তাগির রাহাইয়েরে, মাদ্রাসাত আইন্নে, ইয়ো দামি। আর একজনে কিছু গরিত ন ফারে, ইতার তো ফোয়া নাই, আর একজনে ফোয়া দিতে হইলেও ন দে, ফোয়া ধরন বেটা আর বাংলা। তই ইতে গরিগে কি? ওই এডে ফোয়া ফরেদ্দে যারা আছে, ইতারারে শীতকালে এক্কান এক্কান নোয়াল দিয়ে। ইয়ো দামি। আর একজনে কেন গরি কি হদ্দে, প্রতি মাসে এক বস্তা বস্তা চইল লইয়ে আঁত্তু। ইতেও দামি। মানে যে জিন্দি গরে, আরেকজনে কিছু দি ন ফারের, কিন্তু আইয়েরে এনে ইতারার ফোঁয়ারে নোয়াজ দোয়া ফরে, মাদ্রাসার মইধ্যে আইয়েরে এক্কা চাইত আহে, ফোয়াছা দেইলে ইতারার লয় আত টাত মিলাইয়েরে, ইতারারে এক্কা সিনাত বাজাই, ইতে মাথাত ও এনগরি লাগাই দিয়েরে, ও কোরআন ফরিগি দি ইতারার আত্তান বোলাই লয়, ইতেও দামি। কিয়ামতর মাঠত যদি আল্লাহ হনো বাহানা ন ফাইলে, ইয়ানরও বাহানা বানাইবো। ইয়ানরও বাহানা বানাইবো। মিষ্টি নানো, জিন্দি যে যেভাবে সহযোগিতা গরিবো, এ বাবা আল্লাহ ইতারারে দামি বানাই দিবো। আল্লাহ আঁরা বেগ্গুনরে এই কোরআনর লাই, কোরআনি প্রতিষ্ঠানর লাই, কিয়ামত ফইয্যন্ত এই কোরআন ইবা হেফাজত গরিবো। যে গরিবো গরুক, যার মাধ্যমে হোক আল্লাহ গরাই লইবো। মাওলানা আব্দুল্লাহ সাব আঁর বাফর তুল্য। এই জাগাত মাদ্রাসা গরি গিয়ে, মরিবার সতি মারা গেলে, ইবা কি ফোয়াছারে এন হইবো না, রাশেদ তারারে, এই মাদ্রাসান আঁর হবরর মইধ্যে গারি ফেলাইছ, এন হইবো না? না। কিয়ামত ফইয্যন্ত ইয়ান মাদ্রাসা ইয়ান ইয়ে থাইবো ইনশাআল্লাহ। আবার যারা যারা আউয়াল প্রথম সহযোগিতা গরইন্যা আছো, বেশি ভাগ্যবান। দেরি গরর তো বেশি ভুল গরর। কিয়া? ইয়ান যেত্তে একদিন মাদ্রাসা অইবো, এডে শত শত ফোয়া, বাইরত্তুন ফোয়া আই লেহাফরা গরিবো, এডিয়ার ফোয়াছা যেত্তে দেশ বিদেশত কোরআনর খেদমত গরিবো, এত্তে অনর নাতি এন হইত্তারে ফানিয়া। ও, দারুল কোরআন ও ইয়ান আঁর দাদা বলে ফইলে বাঁধের দে এত্তে 10,000 ইট দিল। এইল্লা এক্কান হতা, শুকরিয়াতান হইত্তারে ফান অইলেও সহযোগিতা গরিবান। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। ওয়া, ইতারার তবরুকর ব্যবস্থা আছে না? ওয়া, অনরা যারা ন হন, অনরার লাই হানা ফিনার ইন্তেজাম আছে। এহন যেহেতু মাদ্রাসার সভা, এই দুয়া ফোয়া এডে আঁডিলিয়ে নগদ যে যা ফারন, 100, 200, 500 যে যা ফারন। ওকে রুমাল লন না, রুমাল, রুমাল। আজি নুমাল, আজি নুমাল। ইয়া গরম ফরের দে, কিয়া ন লয়? এই হুজুর তো আছে, ও বেগ্গুনে চাই, রুমালর মইধ্যে দন চাই, হনো কিয়া মাহরুম ন যাইবান। এক্কা জিকির গরো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ও ইন্দি মা বইন অল যারা আছন, উগ্গুয়া ফোয়া গেইয়ে শাহরিয়ার ফরি বাইন্দে আরফাত। এই অনরা ইবার আতত দন, মাইয়াফোয়া অলে বেশি দান গরে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কলমার দাওয়াত দের, মরদ ফোয়ার আগেদি মাইয়াফোয়া জিতি গিয়ে। সর্বপ্রথম মুসলমান অইয়ে দে খদিজাতুল কুবরা। এতাল্লাই মা বইন অলে দন, এডে যারা আছন বেগ্গুনে রুমালর মইধ্যে দন। মাদ্রাসার জরুরত আছে, বেগ্গুনে সহযোগিতা গরন। হনো কিয়া মাহরুম ন যাইবান, বেগ্গুনর লাই দোয়া অইবো, বেগ্গুন দোয়া গরিয়েরে যাইবান। নাই, ফরে, মাইকত ফরে, হই দি। লা ইলাহা ইল্লাল্লাহ, লা। এক্কা আওয়াজ দি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বেগ্গুনে দরুদ শরীফ ফরি। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على روح محمد في الأرواح، وعلى جسد محمد في الأجساد، وعلى قبر محمد في القبور. বেগ্গুনে দোয়া গরন। যারা সহযোগিতা গরি, দান দি, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, আল্লাহ যেন বেগ্গুনর সহযোগিতারে কবুল গরে। এবং এই মাদ্রাসার জাহের বাতেন আল্লাহ যেন তরক্কি নসিব গরে। আল্লাহ মকবুল উস্তাদ, মকবুল ছাত্র যেন আল্লাহ মাদ্রাসাল্লা কবুল গরে, ইয়ান আল্লাহ দোয়া গরিবেন। বউত বিয়ারাইম্মা অল আছে, অসুস্থ ব্যক্তি অল, আল্লাহ যেন শেফায়ে কুল্লিয়া আজেলা নসিব গরে। এই এলাকার বউত প্রবাসী ভাই অল বিদেশত অবস্থান গরের, বেগ্গুনল্লা দোয়া গরিবেন। বিশেষ গরি মোহতম সাবর আম্মাজান বেশি অসুস্থ, শেফাল্লাই দোয়া চাইয়ে। আজিয়ার সভাপতি আঁরার ভাই জনাব আলহাজ ফজল করিম শিকদারর আম্মাজানও অসুস্থ, অনরা বেগ্গুনর হাছে শেফাল্লাই বুলি দোয়া চাইয়ে। আরো আঁরা যারা আছি, আঁরার মা বাপ, দাদা দাদি, নানা নানি যারা অসুস্থ আছে, বেগ্গুনল্লা শেফাল্লাই বুলি দোয়া গরিয়ুম। الحمد لله رب العالمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁই একজন গুনাহগার মুসাফের গোলাম, অনর কিছু নেককার বন্দা অলরে লই রাইতর নিশির মইধ্যে অনর হাছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। ইয়া আল্লাহ রে, দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। সকাল অইতে এই ফইয্যন্ত যেদুগ্গুন মাইনষে মাদ্রাসাত সহযোগিতা গরিগিয়ে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, আয় আল্লাহ, সবচেয়ে বড় সহযোগিতা মাহফিলর শেষ ফইয্যন্ত বই মাহফিলরে সৌন্দর্য গরিগিয়ে, বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, জান্নাত বানাই দেন আল্লাহ। ইয়া আল্লাহ, যারার বাঁচি আছে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। আয় আল্লাহ, আরো দীর্ঘদিন মা বাপ ডাহিয়েরে খেদমত গরিবার তৌফিক দান ফরমান আল্লাহ, কবুল ফরমা। আয় আল্লাহ, মাদ্রাসার যত জরুরত আছে গায়েবত্তুন ইন্তেজাম ফরমা। এলাকাবাসী বেগ্গুনর অন্তররে মাদ্রাসামুখী বানাই দেন আল্লাহ, মাদ্রাসামুখী বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরা বেগ্গুন গুনাহগার, বালেগ অইতে এই ফইয্যন্ত যেদিগ্গিন গুনাহ গরি, আয় আল্লাহ, অনর হাছে তওবা গরি, আঁরার তওবারে কবুল ফরমা। ইয়া আল্লাহ, আঁরার উস্তাদ অল যারা ইন্তেকাল অইয়ে রফে দরজাত ফরমা, যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমা, সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমান আল্লাহ। ইয়া আল্লাহ, বিশেষ গরি ফিলিস্তিনর মজলুম মুসলমান অলরে সাহায্য ফরমান আল্লাহ। মসজিদুল আকসারে ইহুদি অলর দখলদারিত্ব মুক্ত গরি দেন আল্লাহ। اللهم انصر إخواننا المسلمين المستضعفين في فلسطين. اللهم احفظ المسجد الأقصى عن اليهود الغاصبين. اللهم احفظ المسجد الأقصى عن اليهود الضالين. اللهم احفظ المسجد الأقصى عن اليهود الغاصبين. আয় আল্লাহ, মসজিদুল আকসারে হেফাজত ফরমা, সারা বিশ্বর মুসলিম নেতা অলরে এক এবং নেক বানাই দঅ। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, গত বছর সবাই এনত আছিল দে এইল্লা বহু মানুষ, এই বছর সবার আগে আগে কবরর বাসিন্দা গিয়ে। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, আঁরা বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দঅ। হাত্তান মুখত মুছিবার আগে আগে অনর রহমত দি জিন্দেগির গুনাহ মুছি দঅন আল্লাহ। ইয়া আল্লাহ, মাদ্রাসারে কবুল ফরমা, মাদ্রাসার যত জরুরত আছে গায়েবত্তুন ইন্তেজাম ফরমা। আয় আল্লাহ, আঁরার মুরব্বি অলর রুহানি ফুয়ুজাত দি মাদ্রাসার জাহের বাতেন তরক্কি দান ফরমান আল্লাহ। হাঁদইন্যা মুহতামিম সাব দান ফরমান আল্লাহ। হাঁদইন্যা আসাতেজায়ে কেরামর সংখ্যা বৃদ্ধি গরি দেন আল্লাহ। হাঁদইন্যা তালেবে এলম অল জমা গরি দেন আল্লাহ। আয় আল্লাহ, সাহায্য সহযোগিতা যারা হইয়্যি মত্তর গরিগিয়ে, সামনে গরিবো, আগেও গরিগিয়ে, কিয়ামতর ময়দানত এই কোরআনর বাগান বেগ্গুনর নেজাতর সামান বানাই দিয়ন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين وسلام على المرسلين والحمد لله رب العالمين. السلام عليكم.